హాయ్, నా పేరు కిరణ్. గబ్బాడ నర్సీపట్నం దగ్గర ఒక 8 కిలోమీటర్స్ వస్తుంది. నేను బుల్ ఆపరేటర్ని. ప్రెజెంట్ అయితే 7 ఇయర్స్ నుంచి వర్క్ చేస్తున్నాను. ఒక అవర్స్కి వచ్చి అంటే 3 లేదా 4 లీటర్లు తాగుతుంది. సీట్ వచ్చి చాలా కంఫర్ట్గా వచ్చింది. యాక్చువల్గా అదర్స్ కంపెనీ అయితే బ్యాక్ పెయిన్ వస్తుంది మెయిన్. అండ్ స్టీరింగ్ వచ్చి పవర్ స్టీరింగ్ ఇచ్చాడు. ఇంకోటి ఏంటంటే మెయిన్ కంఫర్టబుల్. ఎవరు చిన్న అంటే బేబీ కొద్దిగా హైట్ ఉన్న వాళ్ళు మన వాళ్ళు ఉంటాం. కాకపోతే ఏంటంటే బుల్ వచ్చి వేసుకోవడానికి కూడా మనకి చాలా రీజనబుల్గా కంఫర్ట్గా ఉంది. ర్యాంప్ కూడా మనం పెద్ద వేసుకో అవసరం లేదు. వేరే కంపెనీస్ అయితే ర్యాంప్ వేసుకొని బేబీ హైట్ చేసుకొని వేసుకోవాలి. బేబీ ఇప్పుడు ఈ బుల్ అయితే మాత్రం హైట్ కొద్దిగా హెవీగా ఇచ్చారు. మనం ఆపరేటర్ పరంగా మనం చూసుకోవాల్సి వస్తే బేబీ చాలా కంఫర్ట్గా ఉంది. ఇప్పుడు మెయిన్ థింగ్ రీజన్ చెప్పడం మర్చిపోయింది. బేబీ యాక్చువల్గా మనం బయట ఎక్కడైనా సరే బండి రోడ్ సైడ్ పెడుతూ ఉంటాం. అదర్ కంపెనీస్ అయితే బేబీ దేని దాళాలు దానికి పడితే దీనికి అట్లా కాదు. లాక్ సిస్టమ్స్ కూడా డిఫరెంట్గా ఇచ్చాడు. ఇలా లాక్ చేసుకొని బేబీ వెండ ఆఫ్ చేసుకుంటే తాళాలు తిప్పినా సరే మాక్సిమం బండి స్టార్ట్ అవ్వదు అనమాట. మళ్ళీ మనకి ఇది ఇప్పటి వరకు దేంటే చూడలేదు. ఇప్పుడు బుల్లికి కొత్తగా పెట్టిండ్రు అనమాట.